नमस्कार, जय जगन्नाथ। आज अध्याय को आपण मानक स्वागत। ओम नमो भगवते वासुदेवाय। त्रयोविंश अध्याय 23 कात्यायनी व्रत वस्त्रहरण रचरित। श्रीशुक उवाच कहन्ति व्यासंक कुमार शुण राजन रसभर शरद ऋतु बहिगला हेमंत ऋतु प्रकाशिला कृष्ण आदेशे गोपपुरी जेते उपुजिले कुमारी कृष्ण भजन पुण्य फले रमिले वृंदावन स्थले तुल्य बयसी नववेशे खेलन्ति नाना खेल रसे हेमंत देखिण उषत सकले कले नवव्रत हविष भुंजी एक बारे दुर्गा पूजन्ति नदी तीरे अलपरात्र थाउ नित्ये যমুনা যান্তি প্রভাতে স্নান করিণ শীত জলে বালুকা স্থাপি নদী কূলে পূজন্তি নানা দ্রব্য ঘেনি জয় সবদে গীত ধ্বনি হর গৌরী করি ধ্যান মনে চিন্তন্তি ভগবান পূজার অন্তে পাদে পড়ি গুপতে করন্তি গুহারি হে কাত্যায়নী মহামায়ী পরম যোগেশ্বরী তুহি ভৌমাত শঙ্কর যুবতী নন্দ কুমর দিয়পতি অধিক বরে কার্য নাহি প্রসন্ন হুয় মহামায়ী 16 সহস্র গোপ নারী বর ইছিলে নরহরি এক আরকে ন জানন্তি মনে বরিলে কৃষ্ণপতি ବୋଲନ୍ତି କୃଷ୍ଣ ବର ହେଉ ତାର ଭକ୍ତିରେ ଦିନ ଯାଉ কৃষ্ণ ভকতি ভাব আসে তপ সাধিলে এক মাসে রাত্র উঠি গীত গাই চলন্তি যুথ যুথ হই এক আরকে ভুজ বন্ধে হরি ভাবন্তি গীত নাদে বিবিধ রূপে চারু হাসে মিলিলে যমুনার পাশে বস্ত্র পালটি কূলে থই জলে পশিলে গীত গাই আনন্দ কে করিব অন্ত জহির মিবে গোপীনাথ এক আরকে জল ফিঙ্গি জলে বুড়ন্তি গোড় ছন্দি বুড়ন্তি একু আরে ধরি
মুখে সিঞ্চন্তি ফুফু করি আনন্দ হাস পরিহাস জানিতা প্রভু পিতবাস গোপ বালক ঘেনি সঙ্গে মিলিলে নদী তীরে রঙ্গে কূলে দেখিলে বস্ত্র রাশি পবনে কহন্তি বিশ্বাসী শুণ পবন মোর বাণী বস্ত্র তুথুও বৃক্ষে আনি তক্ষণে প্রভু দামোদর উঠিলে কদম্ব বৃক্ষর বস্ত্র যে নদী কূলে থিলা পবন যোগে উড়ি গলা কদম্ব বৃক্ষে যাই পড়ি দেখি হসন্তি নরহরি গোপালে উঠি বৃক্ষ ডালে বস্ত্র বান্ধিলে মালে মালে বালকে বৃক্ষ ডালে থাই নাচন্তি কর তালি দেই মুরলী নাদ উচ্চ স্বর মধ্যে বিজয় দামোদর গোপী এ থিলে জল মধ্যে কর্ণে শুনিলে বেণু নাদে সম্ভ্রমে ছাড়ি জল কেলি বৃক্ষকু চাহান্তি নিরোଳି बोलंती বৃক্ষে কি সহস দেখো গো দৈব ভবিষ্য এঠাকু কেমন্তে অইলা দৈব যোগে নন্দ বলা কেবলে এবনে নথাই আজ ওইলা কিস পাই কেবলে বলহি হইলা ব্রত গো আজ হু সরিলা কেবলে দেখো বৃক্ষ ডালে অনেক উড়ন্তে চিরালে কূলକୁ ଚାହିଣ ବୋଲନ୍ତି ମରଣ ହୋଇଲା ଏ ଘାନ୍ତି ପାଲଟା ବସ୍ତ୍ର କୂଳେ ନାହିଁ ଚକିତେ ଚଉଦିଗେ ଚାହିଁ ବୋଲନ୍ତି ବସ୍ତ୍ର କେଣେ ଗଲା ଏଡ଼େ গো পবন বহিলা উড়িকে বন দিকে গলা লজ্জাত মরণু বলিলা কিস করিবু আজ জলে কন্যা এ বাଳନ୍ତି বিকলে দাস বৎসল ভাবগ্রাহী কহন্তি গোপীঙ্কি অনাই বস্ত্র গো বনে পড়িছিলা পবন উড়াই আনিলা রুন্ধাই বস্ত্র আম্ভে আনি বৃক্ষে বান্ধিলু এহি ক্ষণি এ যেবে তুম্ভর হইলা আম্ভর যশ তো রহিলা যে যাহা বস্ত্র আসিনিয় শীতল জলে গো নথাও শুনিছ গীত গোপবাళী ବୋଲନ୍ତି ପଡ଼ିଲୁ ପଞ୍ଚାଳି
ଏକ ଆରୋକେ ମୁଖ ଚାହିଁ ବୋଲନ୍ତି ଗାଲେ ହସ୍ତ ଦେଇ କେମନ୍ତେ ଉଠି ଯିବୁ ଆଜ ମରଣୁ ବଳିଲା ତ ଲାଜ ଶ୍ରୀକୃଷ୍ଣ ମୁଖକୁ ଅନାଇ ବୋଲନ୍ତି କୋପ ଭର ହୋଇ ତୁ ଅଟୁ ଯଶୋଦା କୁମର ପିଅର ନନ୍ଦ ମହାଙ୍କୁଡ଼ ଜାଣିଲୁ ତୋର ବଡ଼ପଣ ଆମ୍ଭର ବସ୍ତ୍ର ବେଗେ ଆଣ ପକାଇ ଦିଅ ବେଗେ କାଢ଼ି ବୃକ୍ଷୁ ପାଲଟା ଆମ୍ଭ ଶାଢ଼ୀ ଏଡ଼େ ନିର୍ଲଜପଣ ତୋର କାହୁଁ ଶିଖିଲୁ ଦାମୋଦର ଶୁଣି ବୋଲନ୍ତି ଚକ୍ରଧର ଏ ବଡ଼ ଅନୀତି ତୁମ୍ଭର ଯେ ପୁଣି ପର ଉପକାରୀ ତାହାକୁ ପଥେ ନେଇ ମାରି ପବନ ନେଉଥିଲା ବଳେ ଆମ୍ଭେ ବାନ୍ଧିଲୁ ବୃକ୍ଷ ଡାଳେ ତହିଁର ଫଳ ମୁଁ ପାଇଲି ତୁମ୍ଭଙ୍କୁ ବସ୍ତ୍ର ଯେ ଯାଚିଲି ମୁଁ ତ ନ କଲି ପରିହାସ ତୁମ୍ଭେ ତ ମୋହର ବିଶ୍ୱାସ ଏବେ ଗୋ ବସ୍ତ୍ର ଆସିନିଅ ନ ଜାଣି କିମ୍ପା ଗାଳି ଦିଅ ମୋହର ଦେହେ ମିଥ୍ୟା ନାହିଁ ହସି ବୋଲନ୍ତି ଭାବଗ୍ରାହୀ ଶୁଣି ସାନନ୍ଦ ମନ ହୋଇ ଗୋପୀ ବୋଲନ୍ତି କୃଷ୍ଣ ଚାହିଁ ତୁ ଅଟୁ ଗୋପପୁର ସାର ବନ୍ଧୁ ବାନ୍ଧବ ଆମ୍ଭେ ତୋର ବସ୍ତ୍ର ପକାଇ ଦିଅ ତଳେ ପଡୁଛୁ ତୋର ପାଦ ତଳେ ଶ୍ୟାମ ସୁନ୍ଦର ତୋ ଚରଣେ ସେବା କରିବୁ ଦାସୀ ପଣେ ତୁ ଯେବେ ନ ଦେବୁ ପକାଇ କହିବୁ କଂସ ଆଗେ ଯାଇ ଶୁଣି ବୋଲନ୍ତି ଚକ୍ରଧର ତୁମେ ହୋ ଦାସୀ ଯେବେ ମୋର ତେବେ କରିବ ମୋ ଉତ୍ତର ନ ଜାଣି କୋପ କିମ୍ପା କର ଯେ ଯାହା ବସ୍ତ୍ର ଚିହ୍ନି ନିଅ ନ ଦେଲେ ରାଜା ଆଗେ କହ କଂସକୁ କିମ୍ପା ଏଡ଼େ ଡର ସୋଦର ମଉଳା ମୋହର ତାହାଙ୍କୁ ମୋର ଭୟ ନାହିଁ ଅନ୍ୟାୟ ନ କଲି ତ ମୁହିଁ ବସ୍ତ୍ର ପବନ ନେଉଥିଲା ଆଣିବା ଦୋଷ ମୋହଇଲା ଏ କଥା ତୁମ୍ଭଙ୍କୁ ଯୋଗାଇ ଧର୍ମ ହିଁ ଅଛି ନା ଅନାଇ କୃଷ୍ଣ ମୋହନ କଥା ଶୁଣି କନ୍ୟା ଏ ମନେ ମନେ ଗୁଣି କଣ୍ଠ ପ୍ରମାଣ ଜଳେ ଥାଇ କମ୍ପନ୍ତି କୃଷ୍ଣ ମୁଖ ଚାହିଁ ହରିଙ୍କୁ ଜିଣି ନ ପାରିଲେ ନିର୍ଭୟେ ଲଜ୍ଜା ଉପେକ୍ଷିଲେ
জনি আচ্ছাদিবাম করে, তীরে উঠিলে লাজ ভরে। দয়া সাগর ভাবগ্রাহী, বৃক্ষর ডালু বস্ত্র ফেই। পালটা বস্ত্র ঘেনি কন্ধে, বৃক্ষু ওলাইলে আনন্দে। গোপীঙ্ক শুদ্ধ ভাব চাহি, হসি বলন্তি ভাবগ্রাহী। এনো হে তুম্ভর উচিত, বিশেষে করি অছ ব্রত। বিবস্ত্র হই জলে পশি, কূলে উঠিল এবে আসি। এ বড় অপরাধ হই, নরকে পড়িবটি যাই। এ দোষ নথাউ তুম্ভর, দেবতা নমস্কার কর। হসি বলন্তে বনমালী, শুনি চকিত গোপবালী। কপালে দেই এক কর, নমিলে দেবতা পয়র। দেখিব লন্তি যদুপতি, এ বড় তুম্ভর অনীতি। শাস্ত্র শুনিলা তুম্ভ নাহি, মু তাহা অল্প জানই। শুণ গো নারী এক চিতে, বিপ্রে কহন্তি বেদ মতে। যে দেব গুরু এক করে, নমন্তি অজ্ঞান বেভারে। তাহার ছেদি যেবে কর, সে অপরাধ হই পার। নহিলে যেতে জন্ম হই, কর যুগল তান থাই। শুনি কুমারী রস ভরে, কপালে দেলে বেনি করে। দেবতা ওলগিলে রহি, দেখি সানন্দ ভাবগ্রাহী। নির্মল চিত তাহাঙ্কর, জানিলে কমলার বর। গোপীঙ্ক ভাবে তোষ হই, যে যাহা বস্ত্র দেলে নেই। গোপীয়ে পিন্ধি যে যাবাস, আনন্দ মনে হস হস। দেবতা পূজার বিধানে, কৃষ্ণଙ୍କୁ বরিছন্তি মনে। জানিলে প্রভু নারায়ণ, গোপীঙ্কি বলন্তি বচন। হসি বলন্তি জনার্দন, মুহি জানিলি তুম্ভ মন। যাহা মাগিল দিয় পুজি, সে কথা অছই মুহেজি। মুহি করিবি তাহা সত্য, হসি কহন্তি গোপীনাথ। মোর চরণে যার চিত, পুଣି বিষয়ে হেলে রত। জন্ম মরণ তার নাহি, ভাজিলা ধান প্রায় হই। এ বৃন্দাবনে রাত্রে থাই,
ତୁମ୍ଭଙ୍କୁ ରମିବଇ ମୁହିଁ ସଂକଳ୍ପ କଲ ବ୍ରତ କରି ହସି ବୋଲନ୍ତି ନର ହରି ଏମନ୍ତେ କୃଷ୍ଣ ଆଜ୍ଞା ପାଇ କନ୍ୟା ଏ ଗଲେ ତୋଷ ହୋଇ ଗୋବିନ୍ଦ ପାଦେ ମନ ଥୋଇ ମିଳିଲେ ନିଜ ଘରେ ଯାଇ ଗୋପାଳ ମେଳେ ଦାମୋଦର ଗାଈ ଚୋରାଇ ଗଲେ ଦୂର ନିଦା ଘୋର ବିତେଜ ଲାଗି ପୋଏ ହୋଇଲେ ଦୁଃଖ ଭାଗି ଚୋରାନ୍ତି ଗୋରୁ ଗୋପ ମେଳେ ଶୀତଳ ଛାୟା ବୃକ୍ଷ ତଳେ ବୃକ୍ଷକୁ ଚାହିଁ ଦାମୋଦର ବୋଲନ୍ତି ଗୋପୀଙ୍କ ଆଗର हे स्तोक कृष्ण मित्र मोर सुदाम अर्जुन सुबल अंशु विशाल देव प्रस्थ देख ए वृक्षंक महत्व परे करन्ते उपकार सुजन प्राणीଙ୍କ व्यवहार শীত বরষা ঘর্ম দুঃখ সহি আম্ভଙ୍କୁ ଦିଅନ୍ତି ସୁଖ ଧନ୍ୟ ଜୀବନ ଏହାଙ୍କର ଜୀବିକା ହୁଅନ୍ତି ପ୍ରାଣୀଙ୍କର ସୁଜନ ଘରେ ଯେହ୍ନେ ଯାଇ ଅତିଥି ନିରାଶ ନୁହୋଇ ପତ୍ର କୁସୁମ ଫଳ ଛାଇ ମୂଳ ବକଳ ଦାରୁ ନେଇ କ୍ଷାର ଅଙ୍ଗାର ଭସ୍ମ ଅଠା ଗୃହକୁ ସାଜି ବାଡ଼ କଣ୍ଟା ଏତେ ପ୍ରକାରେ ସେବା କରି ନିତ୍ୟ ଏ ପର ଉପକାରୀ ଏହାଙ୍କ ପ୍ରାୟ ଯେବେ ହୋଇ ସଂସାର ମଧ୍ୟରେ ଦେହ ବହି ମନ ବଚନ ଧ୍ୟାନ କରି ଯେ ହୋଏ ପର ଉପକାରୀ ଦିନ ହରଇ ଦୁଃଖ ସୁଖେ ସେ ଧନ୍ୟ ଇହ ପର ଲୋକେ পুষ্প পল্লব ফল দଳେ তরুর লম্ব ডাଳ তଳେ ଗୋରୁ ଗୋପାଳ ଘେନି ସଙ୍ଗେ ମିଳିଲେ ଯମୁନାର ଲାଗେ ଶୀତଳ ଜଳ ପାନ କରି ବୃକ୍ଷର ତଳେ ନର ହରି ବୃକ୍ଷଙ୍କୁ ଦେଖି ଗୋପ ବାଳେ କହନ୍ତି କ୍ଷୁଧାର ବିକଳେ ସେ ରାମ କୃଷ୍ଣର ଅଗ୍ରତ ନମଇ ଦାସ ଜଗନ୍ନାଥ। इति श्रीमद्भागवते महापुराणे परमहास्यं संहितायां दशमस्कन्धे वस्त्रहरणं नाम त्रयोविंशोऽध्यायः।